自家有心來敬拜主呀，恁感恩呀。今日个日子都係恁好个日子呀，阿們呀。阿們。𠊎請你愛企䟘起來，呀，自家好手來說上帝。哈利路亞。講這真實做手項，呀，每日日子都恁好。 阿們。 呀，講這真實做手項，每日日子都係恁好。呀，哈利路亞。自家客家人恁惜全世界人，阿們。阿們。阿們。呀，自家無論去麼教，麼事故了了，呀，自家愛惜呀。哈利路亞。哈利路亞！𠊎講弟兄姊妹聽，呀，自家客家人愛來傳福音。呀。阿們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 。呀，無論，首先𠊎講呀，無論佢係麼人，佢係麼皮膚，愛烏、愛白、愛皺毛、愛長、愛短呀，自家，呀，無論佢麼人，無論佢麼教，自家愛來傳福音。阿們。阿們。呀，因為上帝恁惜你講，也真就做就當，因為上帝恁惜你。哈利路亞。自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，愛真心傳福音。上帝也惜自家客家人，自家客家人，自家客家人，也愛有一條心。自家客家人，愛惜別人。自家客家人，自家客家人，愛真心傳福音。上帝也惜自家客家人，上帝恁惜，上帝也惜自家客家人，上帝也惜，上帝也惜全世界人。哈利路亞！來，拍手分耶穌上帝。自家來講，哈利路亞！哈利路亞！哈利路亞！𠊎愛傳福音，來，大家講，𠊎愛傳福音，因為上帝惜𠊎。哈利路亞！來，𠊎請弟兄姊妹坐。自家來讚美主。啊，自家這條歌都講到，自家毋好驚，也自家毋好憂，啊，自家就有麼个痛苦，自家來敬拜主。 阿們。 也因為自家相信，因為主係能救个主。哈利路亞。信你有在𠊎兜儕个心中，你主耶穌有在𠊎兜儕各儕各儕屋下聽這聚會个。𠊎相信你有準備將福氣分𠊎兜每隻人得。𠊎相信你个力量有充滿落𠊎兜儕每隻聽這聚會个。你个福氣有充滿落分𠊎兜儕每隻聽這聚會个。在哪位都好，在屋下也好，在哪裡也好，𠊎相信𠊎兜儕每隻得到你个力量。哦，聖靈你膏抹𠊎每隻人。哦，𠊎相信𠊎儕有今日一日一日日子，有恁多問題𠊎兜對付，𠊎兜會弱，𠊎兜會渴。𠊎相信你使𠊎兜尋你主耶穌，你分𠊎兜儕一隻能个力量來過這个日子，使到𠊎兜變成得到贏个人，得勝个人，在上帝个方面。感謝你，主耶穌，你膏抹𠊎這僕人傳這个話語當晝，膏抹攏總𠊎兜聽這个話語个。哦，你祝福這个電器，這个internet个電器，使到𠊎兜聽到這个電器順順利利，𠊎兜聽到得福。感謝你，主耶穌，在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講。阿們。哈利路亞。呀，享受。𠊎相信上帝祝福自家兜儕，阿們。哪儕有渴慕个心尋佢，哪儕有渴慕个心尋佢，𠊎相信佢分自家得到舒服。呀，makanya上帝恁惜每隻自家，哪儕有渴慕个心，佢tetap充滿到分你得到佢个滿足，呀。呀，自家兜儕知，今下樣个日子，一日過日，也係毋容易行這个世間，有各樣各樣个危難自家愛對付，各樣各樣个生死自家愛對付，各樣各樣个問題自家愛對付，有各樣各樣个敵人自家愛對付，愛攔自家進步个，一日過日呀。但係𠊎愛講兄弟姊妹聽，自家毋使驚，毋使灰心，因為係講自家在上帝个方面，有上帝个擔保佢牽帶自家，上帝擔保佮自家同在，啊，使自家有條心對上帝呀。自家一條心依靠佢，佢tetap有一個忠心來牽帶自家過這各樣各樣个問題呀。啊，使自家有順服對佢。𠊎相信，每個生死自家對付个，就係了自家對戰哦，了berperang樣个範圍講呀，了自家對戰哦，每個生死自家了對戰了。但係𠊎講兄弟姊妹知，係講自家愛贏个人啊，愛得勝个人啊，愛tetap出戰。阿們。自家無出戰，tetap毋曉贏，呀。有打戰，tetap有輸有贏。但係在上帝个方面，一定都得到贏。阿們。在上帝个方面，無輸个，呀。在上帝裡儕無講輸个。Makanya自家愛對戰，愛贏个人，你tetap愛準備正，愛對戰，愛出去對戰，正曉有贏，呀。但係毋使驚，麼个生死都好，asal自家有隻愛心，有隻感个心，依靠上帝，上帝tetap幫助自家，佢牽帶自家，佮自家同在，帶自家去得勝个路。阿們。呀，恁多人，日日，今日樣个日子啊，恁多人愛得到贏，每樣生死佢愛贏，每樣生死佢愛得勝，每個生死佢愛得利息，每個生死佢愛得成功，但係佢毋會出去對戰，毋敢去對戰，仰般曉得到贏啊，係無啊？啊，佢个問題，自家就係愛出去對戰。今當晝个就係講到，無打戰都無得勝个路。阿們。愛有打戰，正有得勝个路。意思係講，無出去打戰，都毋曉得到贏。愛出去打戰，自家正曉得到贏。阿們。當然啦，因為自家相信上帝佮自家同在，自家依靠佢，上帝佮自家同在，自家tetap得到贏个路。阿們。自家來聽從這个聖經个哈，在這个Hakim-Hakim6，1到12，𠊎也無讀書這个聖經，𠊎做麼有看這个聖經樣看啊？士師記安到啊，這Hakim-Hakim啊，在該地佢主張這个以色列人，佢有時期7年恁痛苦、恁迫切个日子。但係呢，因為有一个係麼安到這个米甸人這班族啊，控制佢，被控制到。變這个以色列人恁驚佢，恁迫切个時期啊。這班人都恁大群，佢个聖經講到佢个人馬佮佢个這兜動物啊，去佢个這儕裡啊，去佢這儕个地方啊，都係了了係麼了沙樣樣啊，了沙兜个沙樣，係變成个沙恁多意思啊。啊，這个人馬也十分大群，了草蜢恁多樣个人啊，个兵馬啊。也這个時期啊，這个以色列人啊，分這班米甸人控制到7年恁受苦、恁痛苦。但係佢痛苦之時，驚到十分驚，驚，撇撇驚，驚到無奈何之時，佢記得佢還有上帝，佢謝上帝。意思來講，像自家這，也求上帝，自家禱告佮上帝。今晡日有麼个生事，麼个問題，自家試著無本事頂，無本事對戰，𠊎愛講兄弟姊妹聽，自家還有上帝好來求，還有好尋上帝來禱告，還有上帝好來依靠。阿門。哈利路亞！這个聖經都係講，所以呢，Hakim 6愛講7愛講，該在以色列个以色列人，謝上帝，因為到這米甸人控制了佢十分無迫切。該第8段个第8節來講，上帝都派佢个先知分這以色列人。佢个話語樣講到，𠊎就係帶若這班以色列人從埃及裡殺出个，往之時你做苦僕人个下。𠊎就係這隻上帝帶你出个。意思來講啊，這个以色列人一謝啊，上帝tetap會聽佢，上帝有聽佢，毋係講麼个往擺你在Mesir，埃及个地做苦僕人啊，做奴人啊，你一謝啊，上帝都帶你出，從埃及帶去迦南地个泥。恁好个這个地方啊，上帝都帶你去啊。毋會講這下你謝，上帝一定都有聽，有聽這个以色列人謝佢个，求佢个。一樣，自家今晡日，自家人信上帝个人在社會裡歇到，你吂有信上帝个人在社會裡歇到，你恁多迫切，恁多各樣各樣个痛苦，你係記得尋，你無走投無路，你尋主耶穌，你求上帝，佢一定愛聽自家禱告。Asal你條心愛尋佢。尋來啥？主耶穌。阿門。自家尋主耶穌，主耶穌能夠救自家呀。該時期个講啊，在這个Hakim士師記第6、第11節來講啊，然後這个上帝派个先知，佢就去，先知就去該地，在安到有約阿斯个地，約阿斯个地都有Gideon个地，Gideon个地，搣到麼个名安到Gideon啊，都後生人啊，佢恁細个族人啊，都該地，摘有出色這个係麼葡萄啊，該地在該地搣咯，搣个利息咯，搣這个種作个利息咯。但係佢煞攏空，煞攏空个囥人，佢驚，但係呢，驚這米甸人个班亞瑪力人、米甸人一下來恁控制佢，恁迫切佢，麼个个佢搣得出手，搣得無辦法。Makanya這个Gideon，安到Gideon這以色列人，佢驚到囥人來搣。驚个班人，驚个壞腳，驚个敵人啊！來，這个上帝派下去，派來佢講啊，講這个Gideon，佢來到Gideon面前，這以色列人，這人啊，Gideon啊，佢講，莫驚啊，意思啊，上帝佮你同在，你就係英雄个人，你就係gagah berani，pahlawan gagah berani，所以𠊎講佢英雄，上帝講佢英雄。哇，這好聽哦！上帝佮佢講佢英雄，secara自家人來講，仰般人英雄啦？Sedangkan這佢都定這班米甸人控制，驚佢驚到欲死。這上帝个話來面前，佢面前講佢英雄，佢都个囥來做生事哇，囥來做佢工作哇，驚到欲死哇。上帝來到講佢英雄啊，都係恁落喏呀。Tapi上帝講英雄，都係英雄。阿門。因為做麼个呢？上帝同在，佢講呀，上帝同在。呀，係講自家都係啊，今晡日來講自家有麼个生事，有个問題，𠊎愛講兄弟姊妹聽，自家毋好投降，毋好驚。呀，因為有上帝佮自家同在，上帝能夠做佢个奇妙奇妙个分自家看呀，奇妙奇妙个神蹟分自家，asal自家愛來到佢面前，一切个痛苦，上帝能夠解決過得福氣。壞个，上帝能夠改過好个。阿門。無个福，無福，上帝能夠改過有福氣。阿門。Itulah，該都係自家个上帝，因為上帝無限制个上帝。Asal自家愛依靠佢，佢能夠做分自家呀。自家能夠愛依靠上帝，自家愛有順服个心對佢，愛有順服个心，順服佢个話語。愛有順服佢个話語，愛聽講，愛順服佢个話語，自家正曉得到佢个福氣，自家正曉得到佢个神蹟，自家依靠佢，或者自家有順服个心，順服个心，照上帝个話語來行。上帝佮這Gideon，佮這後生人講，你都係英雄，你講佢，你都係英雄个人，你毋好驚，意思講啊，就係你愛相信。上帝个話語講出自家相信，上帝喊自家毋好驚，自家就係毋好驚哦。阿門。但係呢，因為這樣个講兄弟姊妹聽，比方這，這上帝敢看毋到，係無呢？但係佢有間，一樣這个傳染病敢看毋到有个，tapi佢有間。但係這個當人驚麼个，𠊎問你啊？過當人驚這傳染病kan？但係毋會驚上帝哪，但係毋會信上帝哪，自家看毋到，自家有kan？自家愛相信上帝囉，過贏囉，過出來無哪？毋好驚這囉，驚上帝愛贏來近前上帝，相信上帝有保佑，恁樣過著，係無哪？這kan自家看毋到，自家有，係無哪？但係這下人家過分明，佢過sadar，過醒，這个傳染病，但係毋醒，這上帝有哪？啊，這个問題就係這兜。今晡日自家愛醒，愛知自家个上帝大過這个傳染病。佢能夠保佑自家，asal自家一條心交託分上帝，一條心依靠佢，順服佢个話，𠊎相信佢能夠保護自家，能夠照顧自家。阿們。哈利路亞！一樣今晡日有麼个生事，自家就係能夠依靠上帝，上帝能夠佮自家同在啊！自家來聽這个經節來學來講啊，這个基甸然後聽上帝選佢來講啊，選佢了，到該聽佢講上帝，聽上帝講佢係英雄來講啊。這个基甸結果佢麼人，佢都kumpul來合作佢个人馬，結果佢个人馬算數來講啊，正32000儕。該時期十分少數目，32000儕來戰爭。佢个敵人係講自家照个聖經來講啊，大約係佢个兵馬有135億軍，戰爭軍135千。135千軍子來戰爭，對這32000軍子兵馬來講，爭十分遠。阿們。該都毋使imbang了。人家係講自家照自家思想來講，出去戰爭來講，你135億軍子，自家最無愛有100隻軍子來去對付，正使imbang，正有靠，係無哪？但係上帝个方法佮自家毋一樣，32000在上帝个方面都還忒多。上帝交代這个基甸這人，拿選出來，驚个，驚死个，毋敢出去戰爭个，毋使去，來儕走轉屋下，驚死个。結果這32000儕，係32000哦，係𠊎知道啊，32000儕，結果幾多儕轉去？20000儕轉去囉哈。搞毋係salah saya係應該22000、20000儕，超過10000儕都結果个，係無哪？超過10000儕選出，但係對於上帝啊，10000儕都還忒多。係照自家人个思想啊，10000儕對，毋係講10000儕，32000都還無好對陣。這選出10000儕對135千人啊，都還爭十分遠啊，照自家个思想啊。但係這个上帝講這分基甸知，再翻選，喊佢食水个方法，去該食水，仰般人食水方法，結果這食水个方法，9700人毋係上帝愛个cara食水个方法食水，傳到300隻兵馬子，300隻人。但係上帝愛300隻人就夠對戰啊！意思來講，毋係該以色列人講佢愛兵馬多多幾打贏个戰爭哦，係無哪？上帝都毋會理你，該佢sombong大條，哇，𠊎兜儕打贏个。上帝就將把用這300隻軍子來去對付135千人。照自家个思想，這都無可能个，mana有可能？Mana mungkin？仰般對得贏？但係上帝个看法毋相同自家人。自家人tetap愛自家seimbang，自家有恁多，你有恁多，𠊎有恁多，呀？啊，正曉有把握贏。但係上帝300隻人就夠，上帝講呀。這300隻人啊，自家係來看啊，爭十分遠。300隻人係講𠊎來拿bagi啊，135兵馬bagi 300隻啊，一隻兵馬愛對450隻軍子啊，一儕對450儕，mana打贏，係無哪？所以十分打毋贏，無可能打贏个啊！一儕對450隻人，無可能打贏，itu人自家个思想都係無可能。但係對於上帝，無有講無可能。阿們。若麼个生死今下你試著無可能个，若麼个家庭裡你試著弄到都無可能个，若麼个生活，若麼个工作裡你試著無可能曉做得倒轉个，對於上帝全下有可能。Asal你依靠上帝个能力。阿們。Asal你順服上帝个話。順服上帝个命令，攏總都有可能。對人無可能，對上帝有可能。還有一個經節講，對你相信个人，攏總都有可能。阿們。該係麼个咩？你可能自家个信心。就係頭先𠊎講个，你自家過贏，過相信上帝好贏咯，daripada相信這自家看毋到个啊，連傳染病乜看毋到佢有，上帝乜看毋到佢有，自家過相上帝，自家个信心愛過正上帝裡過著咯。阿們。自家愛得勝，阿們。哈利路亞。照人來講無可能哈，係𠊎拿个算啊，就係一儕對450儕。但係你知自家就係知，這個得勝，這個贏个戰爭，都係毋係這以色列人打贏个，就係全下上帝个能力，上帝个權柄，上帝打贏个。阿們。哈利路亞！上帝打贏个戰爭，毋係人打贏个。哈利路亞！這就爭十分遠啊，2萬2儕，轉屋下驚啊，像我1萬儕，1萬儕上帝還講忒多，你又翻來理，理忒9700儕，像我300儕去對戰，從你300儕去打戰，就係恁奇妙，自家看這個戰爭呀，自家係來讀係呢，這個打戰爭都係毋係用機炮，毋係用火炮，毋係用這兜槍炮呀。這個打法，這下𠊎講下去，自家這下來，這下第一點个出來講到，樣般人自家曉得勝對這個戰爭啊，對這對戰啊，樣般人自家曉贏啊，對這一切个對戰，自家對付个啊，自家社會裡歇到自家恁多个對戰，恁多各樣各樣个問題，自家了戰爭了，樣般人自家曉得勝，樣般人自家曉成功，樣般人自家曉贏這個戰爭。第一，就係愛依靠上帝。毋好依靠自家單儕个能力，毋好依靠自家單儕个聰明智慧，毋好依靠自家單儕个財產，全下愛依靠上帝。阿們。自家依靠上帝來講，就係講自家全下愛相信上帝，全下自家相信佢个話，因為這個贏个戰爭都係從上帝个贏。人恁強算，人恁強計畫，tapi結束、決定就係上帝。阿們。了這貨，有聖經講，哇，𠊎這下愛去啊位得做工啊位賺鐳賺到𠊎鐳愛樣般人。上帝个話語講，你恁強算，少做日子你都毋知樣般人啊。阿們。Makanya自家一隻人麼个都愛做麼个生事，愛有上帝來同在，愛有上帝，意思係佮上帝講過上帝知，佮上帝合作講上帝知意思，愛禮物跟上帝意思。阿們。因為上帝講，你恁強賺呢，你愛去外國做3年呢，𠊎1年曉賺多鐳，3年曉賺多鐳，倒轉來𠊎開賣店，你恁強算，上帝講，少做若命，樣般人你都毋知啊。係無呢？阿們。Makanya全下愛依靠上帝，自家恁樣講，係講上帝合意來講，今下𠊎愛去啊位外國賺鐳，賺3年到講轉，上帝合意，𠊎做這條路，上帝祝福𠊎，𠊎得利息，恁樣樣對，兄弟姊妹，阿們。讓你自家跟依靠上帝，上帝合意哇，上帝毋合意自家又麼，你恁強拚，恁強做，你都無用，係無呢？Memang恁多人無依靠上帝，佢做到恁多得到財產，但係𠊎愛講兄弟姊妹聽，攏總你曉得到，因為人能做，人聰明，麼个你曉做得到。上帝，你一出世都，你人都係上帝造來个，你都有恁樣个能力了，有聰明智慧，有能力，你讀書又強，曉學問，你曉厲害，曉去做這，曉做該，曉有利息賺鐳，曉成功。但係攏總你兜一切到你死日一到，無用處。阿們。就到該斷了，你賺了一切个家產，就係到該斷了。不，所以上帝自家認識到，最毋好無記得个，最毋好無認識到，就係自家上帝。因為自家人一下過世，自家就會轉啊，每日自家就會有上帝，正轉得到上帝个身邊，自家个前途正有。阿們。正毋會定處罰。啊，最重要就係講，呀，阿門。第一，自家都愛依靠上帝。但係呢，自家也依靠上帝，講上帝个同在，自家上帝个同在，每個生死，每個問題，𠊎相信自家有個耐心，依靠上帝，所順服佢个話語，自家有個耐心，上帝个時間有佢个時間，分自家得勝，分自家贏个時間。阿門。恁多人得毋到贏，得毋到利息，得毋到成功，因為佢也無恁樣个耐心等上帝个時間，但係無恁久。當然咯，上帝知咯，每日个時間也祝福你咯，係無呢？比方你下个這個細伙正15歲，吂學騎摩托，你自家吂有買摩托你騎呢，係無呢？上帝乜知啊，好个吂好分你啊，好祝福你，台灣半年啊，上帝知个時間啊，自家做阿爸還知啊，做阿姆還知啊，你15歲吂學騎摩托啊，吂有心，係無呢？吂有騎恁危險，傷害好佢，乜吂好騎，吂好買摩托分佢，係無呢？啊，上帝好過知咯，好過知千萬比自家你社會裡个做老人。阿門。呀，你自家愛全下依靠上帝，自家也依靠上帝，𠊎相信上帝能夠做工。像這樣个這個基甸，佢聽到佢全下依靠上帝，上帝講300人，人裝把你300隻兵馬，佢去對戰，上帝分佢得勝。阿門。上帝分佢得勝，因為這對戰毋係你300隻人，就係上帝个能力贏个。阿門。毋係你300隻人去對戰啊。第二來講，但係自家也麼个呢？自家愛有隻信心對上帝，愛有順服，全下順服个心，信心个全下順服佢个話語，全下順服佢上帝个命令，自家會曉得到上帝个福氣，自家無隻順服，仰般曉得到上帝个福氣呢？仰般會曉得到上帝準備正个贏个路分自家呢？自家係無順服啊，係無呢？有隻信心，全下信心信就上帝，呀，自家有隻全下信心信就佢，𠊎相信上帝能夠做分自家呀。啊，凡了你上帝講个話，無落腦个話，自家有信心。阿門。照這個經節來講，你看啊，在這個Hakim 7:16講啊，這個基甸啊，分佢个兵馬300隻人啊，分出三班，一班兵馬都100儕。100儕佢對戰來講有麼个？講到會消失一個人啊。用个麼个？烏蠅係了粟米樣啊。啊，可以講啦，烏蠅了粟米樣啦哈。啊，過了obor乜了个，買人家obor徛火个哈。啊，徛火个哈。過了還有麼个？Sangkakala，sangkakala乜了吹塔了哈。啊，這用你家樣啊，烏蠅了粟米樣，obor火，過了這個吹塔个，裝把了，你三個三regu三班，你一班先行佢講，一下徛這個火，這熬了粟米熬佢爆，熬佢生啊，啊，這火都徛行，都一頭洗上帝个名，洗上帝个名，呀。這一下洗，一下熬了粟米，這火一行一班，一班過一班，換來換去一行過來，一班過一班，該個壞腳，該個敵人个班對戰呢，聽到有樣个聲，看到恁多火有聲，𠊎相信這上帝个工作，𠊎想毋到，因為𠊎腦屎恁細，𠊎想毋到上帝个做法有麼人，這知講到，這無落腦个，馬上用這粟米烏蠅，用這sangkakala，用這obor火擺，該班人馬，該壞腳兵馬，聽到樣人，儕馬各儕各儕相貼，各儕各儕貼到睡著。Padahal佢个兵馬，佢个聖經講了草蜢恁多。Tapi你聽到你幾百儕樣人，熬了粟米，這個火樣徛起，一頭洗上帝个名，佢兜相貼，𠊎相信一定个上帝滅佢兜kacau balau恁多，滅佢兜弄搞相貼。這都係上帝做个，自家想毋到个。𠊎都想毋到个，但係會曉贏，但係你班人會曉走，你腦屎一直想都拼到。但係𠊎毋會想个，𠊎在知上帝个奇妙个手，對於自家人無可能，對於自家人tak mungkin，毋曉，無可能，tapi對上帝，全下有可能。阿門。哈利路亞，報謝分上帝。這都落毋到自家个思想，落毋到腦个，馬上用這个都兵馬會相貼相走，結果這班，該班人一走，這班人搶走个東西，打贏了，得到得勝了，戰爭戰贏了，對了草蜢恁多个敵人，佢將300儕打贏，這都係Absa分个贏，這个贏都係從上帝个來个。Makanya𠊎講大聲，自家全信心，全下愛順服。反正你上帝个話語，無落嘛，無可能，tapi你順服照上帝个行，分兵馬，用索馬乜用索馬，用這火棍乜火棍，用這係乜還有乜拆乜拆，照佢个話行，全下就係發生可能。阿門。話啥自家順服這个話，係講你尖尖，哦，這無可能，哦，這毋曉。Makanya上帝理出從300億人，係講分3萬二儕，tetap个火降下，這火降下，毋係講3萬人，32000人，1萬人都好，該隻講佢，這隻講佢，該隻講佢，佢講佢，結果這戰爭弄到上帝選出這300儕，全下敢，全下強心，全下強信心，全下無可能，tapi tetap行，tetap順服，結果正得到贏。阿門。Makanya自家日常上世上下，人開會都好，上下開會个時毋會忒多人。你開會有50儕，加有40儕係嘴話。𠊎開會下這三四儕就好，三四儕話毋很多，就決定就好。阿門。忒多話講，該毋曉，這毋曉，毋會講麼个，自家這下都好，一般小組都好，你啊自家講小組，自家來搣麼來食啊，你儕講炒麵，你儕講炒飯，你儕講炒petai，結果你炒麼个？你儕講炒公仔。哈利路亞！Makanya，忒多人，忒多樣model，阿門。係講，這下sepakat有隻統一个心，順服佢个命令，順服上帝个命令，用obat乜obat，無用乜無用，用sangkakala乜sangkakala。阿門。Sama就上，共下行。這下自家小組講，炒飯，啊，sama就炒飯，麼个事情無？阿門。Sama就上啊，哈利路亞！Makanya順服，全下順服上帝个話，自家tetap得到贏。反正你有可能無可能个話，上帝个話tetap有可能，asal你順服去做。阿門。哈利路亞！第三來講啊，自家愛前進，毋好有退步。這300隻人無退步。佢个聖經講啊，在Hakim 8啊，第4節啊，在佢過了Sungai Yordan講个講啊，過个這300隻人啊，共下，佮佢共下。雖然佢渴樣，雖然佢恁渴，tapi佢本本對，本本去戰爭，本本前進，無退步。阿門。Berarti自家這下有使麼个生死都好，在社會裡歇到。𠊎愛講兄弟姊妹聽，毋好恬，毋好恬，毋好退步，前進。相信上帝同在，帶自家去得勝个路，自家係恬一定你無得勝。阿門。前行前進前戰，呀，像這班人來講，戰，無得到，無那个無恬，無得到贏，無恬，得到贏正恬。阿門。禮拜講个頭間，啊，有減一point間，哈，愛得到贏自家正恬，無得勝，吂好恬，吂成功，吂好恬，吂成功，吂好投降，吂得勝，吂好投降，前進。阿門。拍手分上帝，上帝一定帶自家得勝个路，asal自家也求佢，自家謙下來，求上帝牽帶自家。𠊎相信，自家前進，自家毋好恬，吂得到贏，自家毋好恬，自家tetap上帝分自家贏个路。阿門，阿門。哈利路亞！拍手分主耶穌，這个道出來到這位止，𠊎請這高琴高鼓上來。哈利路亞！有三段自家學到今當晝，透過這个福音啊。第一，就係自家全依靠上帝；第二來講，自家个全信心對上帝，愛順，全下順服上帝，因為無有講無可能對上帝。第三來講，前進，毋好恬，毋好投降。阿門。哈利路亞！自家來讚美上帝。𠊎兜全相信你，主耶穌。𠊎兜愛敬拜你，主。你都好，𠊎相信你有麼个問題都好，你來尋主耶穌，你來依靠佢，你順服佢个話，你得到得勝个路，你得到成功个路。哦，你有个麼个病痛个，在耶穌基督个禱告在裡底，麼个病哦，透過上帝个權力，透過上帝个鞭傷，你个身體得福，你个身體得到好了。在耶穌基督个名个相信，你个工作有得難，你个頭路有得難，在耶穌基督个名，上帝个你扶䟘你，上帝个你祝福到工轉去，在耶穌基督个名个相信得利息。哈利路亞！感謝你，主耶穌，這个客家聚會都係到這為止，但係你个話語永久愛有在𠊎兜个心中，你聖靈愛提醒𠊎兜儕，一時𠊎兜薄弱，你提醒𠊎兜儕，𠊎得到你个力量。感謝你个恩典，主耶穌。哎，兄弟姊妹，自家在屋下在這自家擎䟘手哎，哎，自家來接上帝个平安个福，充滿了自家个心中，佢个快樂又充滿了自家心中，佢个力量又充滿了自家个心中。佢个愛恁大，佢做出自家个死个復活，使到哪儕相信佢儕得到永久个生命。阿們。聖靈有佢个同在，從這下到永久永久，牽帶自家，使到在這生活中自家一定得勝个路。在耶穌基督个名，自家感恩，自家禱告，自家齊齊來講，阿們，哈利路亞！呀，上帝祝福大家，記得家6點半有後生人聚會，後生人可以來了，無用online。呀，韶早記得有兩輪聚會，9點佮6點呀，tetap還行有啊，這屋下也還有，online也還有。OK，上帝祝福大家。